연합뉴스 한성간 기자가 쓴 코골이의 원인은 혀에 낀 지방이라고 하는 제목의 기사입니다. 코를 골고 자면서 자주 호흡이 끊기는 폐쇄성 수면무호흡증의 원인은 혀에 낀 지방 때문일 수 있다는 연구 결과가 나왔다. 혀에 지방이 많이 껴 혀의 부피가 늘어나는 것이 코골이의 원인임을 보여주는 결과를 발표했다. 우리 혀는 근육 덩어리고 혈관이 많이 분포되어 있어서 지방 낄 수 있는 구조가 아닙니다. 근데 여기서는 왜 지방이라고 했을까? 혀가 커지는 경우가 있어요. 평상시보다 혀가 커졌다고 하는 느낌, 붓는 거죠. 혀가 붓는 거는 심장이 부으면, 심장이 부담이 느껴지면 혀도 부피가 좀 커지는 것을 알 수 있습니다. 혀의 부피가 커지면 자연스럽게 기도를 막는 확률이 높아지겠죠. 코골이는 흔히 비만이 원인이고 체중을 줄이면 코골이도 완화되는 것으로 알려져 있다.